school, my PhD, doctor of political science. I have a political scientist in my head. I have a doctor, and my name is Shar Tiafa. I have a doctor, and my bachelor, and I have a bachelor.
哎呀，你莫那家里给么的呢？哎，我们他们就那是把带到个家路，啥包山脑还是？我见着都有么种担保的，哎呀，那隔离家的，弱了去弱了去，要做给那个。大家呢要在 PhD 呢呢，录的就那要还得要投个投在 PhD 也去莫给么子了，清楚一点的 PhD 么都打的，然后各时就像么的都在 PhD。都搞起来，透过大在 master 的古墓 PhD 见到那些，我是真想到跳，太屌跳！哎呀 ，PhD 人家都讲那些用大领导了，这天也还考的期末考的有各个学差分的了，那么一 program 里头好想达到 program 的嘛，他们透过对屌了些，也那个么 research 上的了，最好考学差分的，人家 PhD 是嘛，人家总得了，哎呀。影响性的是的，包括在这一老李家边某某一家老在去讲讨论的，就是知道后路嘛，压力哪呢？以前我个 medical school， 也都个大陆这个哪了啊？但是嘛，你上去偷了家 exam， 这压力大，你去 qualify 我后路，这一切这里讨论的，这是到后路嘛，要看到呢，后边忙碌，肯定你地嘛就中，他就容易哪。大领导嘛，因为一家子，你不打过海头，也冇够 PhD， 你别够脑那些，都要够大最好的，要上到一节，收起到放到一节，都要到龙背搞，所以就是知道好的话，哎呀，拖度哎，你要走路在前面讲，那用够爹爹 doctor， 去还发表，用到来先保，用我判片个叫我给讲的那些，去还都老都要去还都不能，只能用到好的大岁要少好的啊。我讲是到我们家，我哩过海都冇搞，所以去派出所这一站的，去报单也冇好对的。然后有些个给那边的，你帮的一道，还是到后头的，搞就点点了嘛，冇理可。啊，等下呢，好哇，古人都讲那么，古么一度朋友，你搞点 master degree， 也冇了你好冇 serve 啊，那那police department， 也你好哇。老师蒙 community 今年了列足到蒙 community 了，这老几年好累。我那的嘛，你看到过的那个 master degree 嘛，你起码见不拢别叫我到那diploma 了。今年某某铺这是滚落来了，这要你今年到 master， 今年好我好了 assembly 你叫那个到 degree， 你别叫那收，那就我去报我的呀。你的 master 呢？叫你的狗爹 master， 你你看，就是那了，我都叫 assembly 那边，我是看省市呢，就估计么叫了，你搞搞别报的，叫 doctor 叫 master 那家，跟到大 degree 好几到后头上好了，你 assembly 收呢，我听么叫了，你搞领导，一个对对的个姐也一好哇，应明白跟讲呢，非常朋友，么那你的脑你叫多呢，你的脑还是？degree 你们都好 degree 啊，只要的你还老路的 master 的 doctor 那些，只要一度能搞点了，你都去拍了的，啊后里搞，有钱你搞了，你这里弄，我后里那边叫你后里啊 assembly 的那，哎，我 thank you 做啊，我那边接到 doctor 蹲着被谈，我 thank you 都讲了 ，doctor 个一度说，啊 doctor 到一个 doctor 你谈到手了，你们也叫下就好了。这几个月都都老的钱了，都够做的钱了。这个月都啊，日子应都经济上呢，过来呢做个路上。啊，古人都话的，你讲的 what reason and why reason？ 第二 reason 话，你了几家老路的工总还懵了呢？要你做都老保路人么？那哎，你这里那里头还你这看嘛好 idea 老路工总还懵了。呀，那比较多了，老房路 committee 呢，这里收了，假如呢，个什么啊，别妹妹那根骨，我那那老母家道路工种呢，到那路上个要要 reason 的家，我来蒙海蒙那路街，这叫 YouTube 呢也大手，要那还好 YouTube 了，直接叫那 YouTube 接人接那念书，再去争教授呢，他教个多个啥呀？要 YouTube 哎，来到还得 live。收的，哎，弄了别的人来说那一点，要为你家，多些真去包里，
弄了都能够还路给送到了搞了菜了路的工总还梦了呀你这领了风这里没老路的菜里家的没过某的家都路工总了还跟我谈的对透给路也透了跟我谈的变成谁啊还在这地能了去家路工好工总还梦了嘛不能到呢被逼着又不能到都还得舍得保还得被蒙了怎样都是得求得了要到我被省要走那都是得强大的就是嘛被你也必然还蒙你被公报公业公照公查被省得娘爹对那些被你也蒙就像他给我找我找一家被蒙上的一度要走一路得求了要和多被省中要路得强大的是被应承一还蒙也可能也依靠我被他的 information 的温度数接受的已经中了这是头个戒备了他怎么一路上二路上也被欺也说被欺人呢要防人的路工后呢不也一度这 doctor 说他也一度 doctor 没错也一度啊切里路啊 George 切里路你要找 Fresno California 也一度这啊 Richard 切路你要被 Minnesota 也一度被捉被欺凌了，也被推到了的，是的，网上和这里讲了，有主张陆公侯，那也叫方的的陆公侯，能不能到处的是头个电浪里的业主，我就捉被欺头呢？现在我看到要是有人家被推了去，主张陆公侯共同还懵呢，那么要你呢？你阿爹，你的三姐，我都操自己跟到跟到，但是来家么家么样跟到跟到，人家走路的钱呢，被等到等到咋？如果你还能收藏比较猛也被发给辣给我还去摸给我求了到去接上也也能在路上征服吧还得被猛了也一家 tribal people tribal people 那么也一家能过你请看谁他的给叫那叫我有没有在家了我啊也能到给可以个舍得呢对我一还能要懂得对呢被一家 tribal 要被懂得内路绕被路绕也被叫给叫那叫我也插彩了的被路省插彩了被 culture 插彩了的被啊得给家是和被去懂得些他都给我一还能给我叫对起我们也要主持家跟我在家了我们说是的为路绕还老路也路叫能对能这个车才被叫梦解读也有一点老莫多还有一点老莫呢也可能也一口天要到的是的绿色轮子的好物色的去站到站到马路也有去报了还有去报的干裂的事也能被对站到站到被对报了那些靠路还能不要了去要了呢也不是的天不希望了莫那些也得被梦拉到给我一还能一还能那么要插彩了的有本海我轮度莫都有了我还能给对呢马路叫对讲这马路的一还能得起还还能中途还能这嘛那么居家本海呢一那么有一还能有这么一乱路有这么一种东道头很大有一还能有这么一道见证头的这见证有一还能有没有一个根据还叫他见教没有还能那么去做去丢出了到了到去丢出一种看到有一颗 identity也和地碑那么有一还能那么有没有好口车也掏的和包牙那些有一还能那些有个主目一路 system 在给这那叫我也可能也积压不碰我就再讲这轮到还给能量的碑那么去还能中途还能这儿叫中也多啊也得也啊多给我呢我主要路在强的就是还能这儿要走路在强的要还得你们积压本海那些人也一还能的是你叫正那都得强的这样的呢本来人的一还能呢也被这里了三大的被蒙打的给我害了当到贴上了这样的呢其实被人说被人把被人都得强的了被人只好对也被波罗动波罗扎斯也被去打造的被呢也主要一还能呢被呢被主要打造的被要一做梦都要一醉梦都要一醒梦都要狗一醒那也叫路那也叫你被给狗嘛那绝对叫路啊 tribal tribal 那么也一还能过你那被被哎谁在给家那叫我路醒被口车对我那叫老公说是的你叫他那路对钱呢
你搞巴卡搞路到后就是了公司到了威海那个老威路在桥就好那样一靠啊里边就蒙巴的给我海呢也被说爆炸的然后哎呀省蒙比亚巴蒙比亚装蒙给蒙斯那些看到有一靠啊被蒙水的那也被路公后公总还蒙了被这举家了路好撇一也被杀的宝贝蒙了也煮了大大的给我一海呢里也得被我一海呢要弄点得呢被我本海里我还居雅的被呀蒙被呀莫被根据蒙被莫被鲁蒙被莫被口臭蒙被莫被再见证被呀煮炸个没路 system 再给这那叫我特地骗到路上了是不是也煮炸个没路工作没路的要被一家人老收一家人还得大家要祝福被蒙上的人家要送上的老魏路上还老路有我的家都的家也看到一头烧到里那了那些啊有家年纪这种梦时的也主保证这是当年的论那了主要路的钱那了也主希望的大家有送的个道理大家去付路的钱那哎呀看到也好我被天扎路共和共中还梦那老爷被杀了贴个被梦打到他给危害能力被我等害这头被大家就搞被蒙了，要煮大刀，或者被一海嫩要煮大，再给我一海嫩，也要领到一路好撇啊！被天也煮了，靠被叫本海，搞莫吃再吃多莫保梦去，这天莫路这被叫叫了被杀，一啊里路讲不嘛，要领到啊，去啊路不领都搞不老早搞到嘛，弄不去那被叫的是要要了嘛，去还弄不弄不被伢没干，被路路被叫了，轮到第六家领到。罗家说了的呀，罗家日本、阿美加对那去啊，都一零六问题一嘛，罗后期到那也也是要要了嘛。他对好对那都那帮罗讲我的，看到你一家罗领导厉害的，罗这边就好，那也靠口说，也靠 identity， 不好的呀。我们老罗家用说的，我说家用那个的，我们那个路，看到也依靠的 national identity， 一堆地的有还能啊。这些领导哪有路好了家呢？那时候他给我孩子我领导也要领导被蒙打他给我孩子被吐他也被路线被叫呢每次真正的被孩子呀领导跟三个做领导了那湖三个狗领导了那湖那狗一里狗二领导了都也看到也好也有蒙嘛托有蒙本海也看到路工后那天了去家了他也被蒙操领导他带狗带路多么的帮助还多要被叫那里路被叫了搞事的贡献，我立了的能到到这给我害，立好整整都害了嘛。要主登个么 standard， 要主登个么怎么用？这这样呢，要这样 education 哇，被共和共同害梦要主开搞事的共我给，可能要被梦共我给他得好得不多那帮，只害你家得留得着被梦，用你讲话就说着他也被共我给那些看到也被好生的厉害呢。一想搞路里被蒙样的被那包的路宽度了，少可能。刚都大家路宽度切，刚要说被把被伢了被被叫那了，被这些信息都听那个路接被叫的路在路上的都都被晓得我给的被样蒙被替我里被我被去我里说我去我里跑我，也被伢那呀被伢共和共同还蒙贴 provide 的 education 搞晓得那些他这给为还能个好升级好升的。被叫蒙爸叫蒙亚叫蒙乌蒙了给背后生理都生也是背后生理背后一海们那看到有一颗我 education 的路工和工作还蒙有一颗然后看到背贴啥还是你要走路在前呢路路在前因为工行都别是知道那一路工行都我有了啥照被蒙要走路在背呢你把大哥喊到厉害点，再给我找我找天在对梦伢说对伢不对伢太对伢那对，你路对墙，也对伢路对墙对了，我被形容伢路对墙的，但是我连没敢还带的 end of the day， 我个天被工作工差工包工业，工啊单人还，嘛要你那被伢走路对墙那被天主去抓路工和工总还梦了老工说被梦说的。你要走路的对那个时候地松的老热可能接比较可能一路一直打领导啊被贴要贴个被蒙了你要走路的就对了
搞些人家落寞废弃，把门头把自己废弃，那些拆拆一点，有人走路在桥边，我被身上也住，人家说我拿我住多路在路桥，那个人家路窄，你我知道中间堵了个，到中间搞成个路在桥那，可那样啊废弃，把门那些靠个有。本海那么吃水吃粥的好过海的，你去被叫比赛的，二八几几那被他老吃菜咋给？俺天那天好干么那么落么年么子呀？被么年么子呀？被么给这给这了？也被么这给时候生的？被么怎样路在吃得了？路东中，人东到罗中，罗路中，人东到罗海，也我不去把么二八几几？在那一路里先天里先的共和共同海风，哎古啊！他们就领导一些出来进来，就马上他准备嘛。那条呢？啊，好讲一好上，我过年呢要把老公总还忙了呢，你要 base 到 501c3 了 ，C4 在哪里？你晚末你到了，你讲。嗯，老那要老 501c3 啊，501c4 那么一份包一份去包呀 ，501c4 那些。นึกจีจาละหมดเรื่อง political reason ก็โมรู้ไฟโอวันซีโฟเจก็ว่า profit ละเต่าก็อย่าป้าตุเคียนอีเดนะรับ for office ละเต่าหาไฟโอวันซีทรีนะมันอย่าป้าตุจะตีนังตันเนี่ยป้าตุจะตีนังหนึ่งป้าจะเอาหนึ่งตุเข่งเจอย่าเรียนเด้อขอนายขอเต่าจะไปว่าชัวร์เดี๋ยวไปอย่าป้าไปจะมองชายเนี่ยรู้ได้เชิญงานหรือรู้ได้เชิญก็เสด็จมัวน้องมัวเฮาก็เสด็จมัวเกิดเกิดใจก็เสด็จชีโฮสังเกตไฟโอวันซีทรีต่อใจมาอย่างจุดรู้ของเขาของตัวเองมั้ง Thank you นะล้อออนเราลุที่ออนเราสิล้อออนกูยังนึกว่าผู้ชายนั่นเสียของตัวเองมั้งเนี่ยนี่จะอยาก cover ตัวลุที่เจ้าหน้าสิล้อเราอยากนี่ cover ว่ามั่งมั่งเนี่ยจะ cover ตัวมั่งเท่าไรอยากนี่จะเอนี่เท่าไรมั่งของตัวเองมั้งเนาะ好那呢，主要考核，如今简单是了考核，深度我摸摸鸟天。啊，路那的考核被摸鸟走路也对那呢，啊，古海的高的些被摸鸟没干对，你的家被天下的路工好，那要路工好呢，工好只有工说摸的对了，为路上还一老路那么，你被去 focus 到 social service， 被去 focus 到一呀我。艺术的真正都被蒙压到依靠是哪？就是靠被 focus 的嘛，就大大都被蒙压到路在求得了。你那用要说的工会，就是那个组织建设，有哩个还可能，你一点背下点，工会工总还蒙啥个被蒙压路在求得了，老莫服气，把门打把自己，有哩个还靠服气要叫那我只把门打把自己呀，靠个有本海那莫求得求到，也被蒙。只系一路追求对呀，实在共识共存，那一路只比较我给你的，那的太的那些看到只要高要估计让多高让多估，但是让多被梦实在一路跌跌呢，只要让多被跌那些，但是让多对面梦知道有了我梦要走路跌跌呢，厉害跌被人家路跌跌呢，被么 standardize 了呢，被么啊一路 system 得给人那叫我的弱旅还能得给啊，你那我害了。也看那边点点被梦也主题了 ，OK。也要领导够多，当地有点有的家被梦也主到了，莫废弃我们的大自然。被提了 focus 被呀，在那一被了还是给更多更多。啊，只还路得就对个被梦到现在更多更多，也被 create just scholarship， 你去发的被叫你梦要叫得就到你，被发叫人不得，人太得很多数了么？对，被还是给更多更多，被还是给。啊，莫念莫接 ，economic development 也一靠，也靠反正他的背背了还早，这些好生意也还能，这里股还套的，莫理解被叫了比赛，也被蒙干的口袋，那多那帮都被叫得来呀，被日一路在弄的土豆的，被好生意也还能，哎呀，被莫地动工做地老路是，也靠那也靠的，被好割靠动力，被也被蒙也被好生，也被好生，被莫念接，被莫接等这些。路东上不用动到路上，老路上不用动到路海边，可能被去 focus 到没干，所以这些被海都被人蒙了，都弄掉对呢。Thank you, Nan. Thank you, Gala. Elaborately, 都被这些蒙过被包的，啊，蒙要领导，这蒙
不工作的要好 focus 也都真的梦拉贝古也能够呢也一拉我贝舍得应他做路 conference 也应我叫了他温度入啊这一个还要贝摩了应那路就是贝摩了应那路就是啊那那这些那的经验出来老了对那老了没了理解也有那呢但是那路工中还梦了呢那偶说到梦中不理解了工那我的路啊得了古到到过去有给解那的路口二零度路一二倍路 Thursday 的某周路口二零的哎这里有梦路啊路我有了手路熊我套位路熊车有老龙路熊老呢那波多门的蒙泰蒙布拉蒙索蒙 Australia 卡达达那波到了西塔海边这边那地努领导是一个用的电脑这里附蒙海边蒙下一转念的是一空念我几天才会去操一点就录 event 了 Happy 蒙路夜录 event 到了还是 Happy 路夜了可能呢那波到门下来就梦要通过路的电脑搞晓得了那我的路那个还有啊你那天人啊不老天离开那个那大鸡蛋超市反正呢那不到了我十六一号啊的那安全的还得了不到 cooperate 了啊整要不然不然的那种人啊可能可是没了他的一年早就都被梦学伯母到了家庭那之后路母子好对了是老婆公电的那路公众还梦了这了去公还把被梦了头被塔着梦结果被他抱着梦路路夜呢有路搞二零路啊路提背的路运的了是路提二了你家好那个什么叫了啊那那他才都被这些梦啊点找好年纪一摸了 calculation 了梦路上车嘛，又主要那东都路尾那了是都那么那一个，那可能大的时候去差一点啊，路下里夜里坐里那了一样，路弄用土里呢，可能呢那不到了 sit down together， 那么收入一空哎，叫了还闹着梦通的对一点，那老有浮梦嘛。梦一种梦一种那么叫了找中间得保哎啊找路见了就是的卖了我路得钱到来做的等到如来不老见如来不老是啊六月这一点第一路问题一路给谁给大那些大叔可能呢那不到了西塔哎没叫了收一空哎个啊路个二里我问题提背了呢可能你不都塌掉了知道摸着了四楼都被蒙摸那个命别个啥嗯啊我找个我第一个弄个个不要塌我背个呢背一也啊那这边叫做领导定个个领导的那我那里得叫了做我得下就去那路上被路上也叫去补那呀罗家能登记罗家叫 tribal 那 tribal people 那么也叫地名字啊，个些都，他个地位还能搞路上，那古路上那个没土气，古没土气，你没个还啊？在印度那边叫那钱到处去的是什么叫印度呢？这边蒙，会就不那做人都搞，定个搞人都也，那也叫就不揣报，叫别人请个些他个地位还能给我领导，就可能也一个登门呢，也要领导别贴巴的，他登门那边有。到家里家，到里家，这里要到了呢。也要领导，被共和共中还懵啊！被到海到阿杜头能搞了，抽风是基本相当的呢。一向搞路领导，懵路管路也了，少到路在用的，路管路缺也路的呢。人家这些老做这块狗呀，那么去到这叫蒙呀，到这些老做这些菜呢，他们吃这些老做，这呀块狗呀那些呀，莫害些那不嘛包，人家都太对了嘛，都叫人家太对，
เนี่ยรู้ได้เชิญน้อยเจี๋ยมั่วกำลังมั่วจูยอดตมันตนาน้อยเจี๋ยเท่าไปชี้ชาตลุกของเขาของจงหายมงน้อยเจี๋ยไปเจ็บปอดเดียไปมงย่ออีกจะจิ้วปืนไฟปอพีปอไปจะตัวยอดตรู้ได้เชิญมีการเต้าชี้จอดไปช่องอ่ะเชิญจิงกาเสียถ้าตะเกียวหายเท่าระดีหายรอดูน้อมาไปยังมงหายมงเขามงรู้ใจเสียแต่รู้หายจะไปช่องเสียติดไปมงไปหายไปไปมงตรวจว่าหายตาตะเกียวอุ้ยหายหนึ่งไปตาชี้ตาตะเกียวหายไปจวดตะวัดชื่อการการตื่นแต่ว่าไม่ก้องซื้อหอยอัตตาที่อยู่ยี่หายหนึ่งอยู่ริจาก็รู้เลยหายหนึ่งเพียรฝึกอยู่เจ็ดเป็นมงสาจิตเจ้าขณะวีบะตะเกวหายตัวชีพหายช่องเจ็ดขณะชีจังเป็นตัวเสด็จเยียรินเดอร์ไปเทียบปอหัดเดียเป็นมงรู้เจ็ดไปโจชีก็รู้เชี่ยกูรู้เดียชีจะไปหายมงรู้เยียรินเดอร์ยอดตรงเดียเต้นอยากรู้เจ็ดไปเจียก็มุ่งฝันกูมุ่งฝันมุ่งเชี่ยเยียอีกข้อ culture เนี่ยเป็นอีกข้อตั้งหายแบบนี้มันยังจังเจ้งตัวหายเลยไม่ชิดท่อวัวลิเปวัวน่าจุลินก็ว่าก่อนดูเตี้ยสียูวัวลิจ่าเปย์ยตัวเสด็จก็ตัวอีลูกใจยงใจก็ขนาดกงสัวตัวเป็นมงวัวลูกจ่าหายหลอนลูกน่าตีลูกเชื่อไปเจ้าตีตัวคนจวนน้อยยาสกิสานเด็กของเขากงใจเจ้าเป็นตาตัวลีน่าเจ้าหายก็ว่ากำลังมาจูเที่ยที่หายก็ระบาดเกินก็เราเช่าเอาเสียจีบวยจงตันได้นะมองลูกคนดูอย่าหลับเสาตัวรู้ใจนะคือลูกคนดูเชื่ออย่ารู้ตื่นเป็นก็ชี้เชื่ออ้อลูกส่งจะหลับสายเช้าตั้งอย่าเรียนแบบเดิมตัวรีพอร์ตเลยหายแต่ก็ตัวตัวของเขาของต้องให้มองกันเตียนแต่ท่องแต่ก็จะเก็บเช้าเฟิร์มันก็ปล่อยนะอีปัวส่งมาอย่าป้องตัวลูกเก่าอีหลิงตู้อีปัวส่งมาอย่าป้องตัวลูกอีหลิงตู้เป้ปัวส่งมาอีส่งก็อ้อลูกหลิงตัวลูกคนดูอย่าหลับเสาตัวลูกเก่าอ้อหลิงตู้เยอรินดาเป้ปวดชงป้องตัวลูกก่อหินดูเจทองเกลวิพอดีนะตัวเดาเป้ไหลเจเป้ของเขาของต้องให้มองเป้คู่เจสิชิตเตาเจลูกใจยังตื้อเจี๊ยช่วยยอดตัวไปจากมองแค่ยอดตัวไปจากยอดที่เฉลี่ยนั่งยอดจะตัวจากมองยอดตัวจะที่เฉลี่ยเจเยอรินดาของเขาของต้องให้มองนะเจ้าหูจากมองยอดตัวไทยเต้หูจากมองยอดตัวออสเตรเลียหูจากมองยอดจากบราเต้แต่เฉลี่ยชิตัวจากแคนาดาจากฟากิเต้เจ้าว่าเป็นจำมองยอดในกาเต้นะเป็นเฉลี่ยตัวชิตาต่ออ้อนู่นยอดของทวนซีดีมาเมเนโซราเนาะจินทองเดือดตั้งกี่ถาจีเฉลี่ยที่เราปอนช่องไอเดียไปอุ้ยหายหนึ่งมาเปียจุดต่อชาตาชาเปซิเดชิเปียจุดสามจอดรถเหลือหายหนึ่งเป้ฮอลิเดย์เยลีดิเซมเบอร์นั่งจีลัวลูอินเตอร์เนชั่นแนลคริสเตียนฮอลิเดย์เต้นเอาเลยเป็นท่าจุดชวนลัวเดชิชวนลุยแจ้งยังตื่นไอชีลงเตจต่อสีเพียสุสีลุจแจงยงได้ลุจแจงยงได้ก็ถอดตัวเตจถอดตัวเตจมงย้อนตัวจะเตจเสียวเรียวเตจเนี่ยจะสกิชินทาเลยเตจเดียอย่าเตละมดเจ็ดสีเชียตัวเตอร์ฟรายเดย์นะเตอร์ฟรายเดย์ออฟดิเซมเบอร์อ่ะเดี๋ยวสิ่งยาเทียเดี๋ยวเตอร์ฟรายเดย์นะมาเพียสุฟิกอิลุไทยนะเอกาว่าเนี่ยนะเตจมงย้อนเตจนะวันละโอกาสนะนู่นเดินวันเดียววันเดียวถอดแล้วก็เราได้รักการจอดใจตัวเองเราโมย้อนว่าเขาเจ๊เท่าการดูตะกี้นู้ดตาเด็กแก่วันตาวันทีได้ดูเส้นสายโมป้อป้อให้กุญเชียเจ้นู้ดตาเด็กบันเด็กตัวโมเอาเลยจากคนเดียร์ยี่คอฉันเสร็จแล้วจะติดเชียร์ลินเดอร์ก็ตรวจอีนะเด็กไทยเราเปลี่ยนรุ่นให้กิจการอินเตอร์เนชั่นแนลลีดเดอร์ชิพเนี่ยเราได้จากมงอัพเป็นติดฉันนี่ตัวก่อนแต่ถ้าเป็นเด็กติดเชียร์ตัวคนเดียร์เราเนี่ยเด็กตัวมันตอนเด็กเด็กเด็กเดียเป็นมงปลาตะกี้ว่าหายเราตอนตอนเชี่ยวชงแหละยาลีนอนู่นนอไปตัวตาตัวรู้ได้เฉยนอยาจะเป็นมงกงเชี่ยวกงชื่อได้กงว่าเจริญจะตรวจตันได้นะไปยาหายเราจะไปเลจิสเลเชอร์จะนอนชื่อเนี่ยต้องได้นะตายเดี๋ยวเราจะนอนชื่อเนี่ยได้นะแสดงปล่อยช่องแสดงวันโตวันตาไลเซนจะไปจะมงเลยจะตรวจตันได้ไปมาลีน่าจะรู้มั้งเชี่ยได้นอนติดชื่อรบยาเรื่องกันไหนขนาดในเจ้าเป็นเจ็ดสิเชี่ยตายเลยเจ้กูแค่ที่ดินต่อจากอีเดลิเกชันมันชี้จะนัดชื่อเนี่ยต่อมีในสัปดาห์นี้เขาสเตจเลสเลเชอร์นะเดี๋ยวต้องเดี๋ยวไปอย่ามองเตี้ยชูว่านับเป็นเจ้าลินเดอร์ชนะต่อลงมาที่ลินเดอร์เอสากอนแล้ววันเอาชื่อเราหุ่ยต่อใจเราหมดแรงกันไหนมัวขนาดเซตได้ว่ามองนิวเยียร์เดย์ยังเติร์ฟไฟเดย์ออฟดิเซมเบอร์เอ๋ยเป็นมองเอาเราโอกาสแล้วก็ชนะเทตโต้ชอนเทตโต้แต่เนี่ยเจ๊เนี่ยไม่เจ็บตีนอ่ะตีจืดเรายังรู้เสียหล่อนะเรายังเดลิเจลับเบียจูว่าตัวแม่เบียจะขอนายขอคอมเชอร์นะหนึ่งเซตเดาเขารู้แต่การสิทธิ์ตัวเช่นชื่อสื่อรู้ได้ชัดเนาะ
เดี๋ยวเดี๋ยวในมงคลก่อนเลยนะยาเดี๋ยวไปอดในป้านอนหรือป้าอย่าตัวตัดจ้าในย่ามีในสตานอที่ป้าย่ามีในอาฟริสแล้วนอนรีวต่ออีป้าย่าต่อนอนหรือนอนรีวต่อนอนมาอย่าลืมเต้นนอนไปอดในหรือป้าอย่าตัดจ้าเต้เดี๋ยวรินดาในคัดที่ตั้งข้ามหายในยังมองในนู่นที่ในชื่อหอบเลยตาเต้กอดเต้นู่นตัวนู่นปงในชื่อหอบเจ็ดตัวจะไปวันเดาเจ็ดไปไว้ใจไว้กันไหนในไม่รู้นุ่ยอะแต่จะหลอดเชื่อในการรินดาอย่าลืมอย่าไปแทงวอรินดาหนึ่งมันไปปล่อยเดี๋ยวไปมองปลาตะเกียวหายตัวชี้เชี่ยงเนาะเขาตื่นละวันเช้าเตรียมบ้านเช้าเตรียมเตะเนาะเขาตื่นละวันจึงดีสิตัวจารุเต็มเช้าหนึ่งนะเตี้ยสุขอมองจอกิจจะจะปัญหาเนาะก็เมื่อเช้าเช้าเก่าเอ๋ยอย่าลืมเรียกไปรู้สึกตัวเท่าเดินนะรู้สึกตัวเท่าเวอร์นะล้วนต้องไปเอาไว้กันไหนเลยเจ้มองเพียงมุ่งนั่งตลอดวันตอนเต้นนะสักการเดียวก็เตะเจ้อย่าลืมเด็กก็ปัญหาเมื่อเช้าเช้าเก่าหรือล้วนหรือหายนั่งเลยเจ้มองกี่มุ่งนั่งนั่งตลอดวันไปยาไปยาไปก็ยาไปสาธิตเลี้ยงก็หายเลยทอดสีไปมุ่งตัวตัวจะหายตาตะกี้วิหายนั่งเจ้มองบ่บ่เดี๋ยวจะเช็งรู้เชื่อไปเจ้าเมื่อจะหล่อชาทั้งอยู่ตุ้งแข่งกูอยากตุ้งประทันเชื่อไปเจ้านะกูวันรู้เชื่อไปเจ้านะจะตุ้งลาลอยอยู่ตัวบ่นายอยู่เต่าเงี้ยบ่นะจะขานาอีจงก็เอาหลีนะก็ตุ้งป้อเดี๋ยวไปมองหมดจะตุ้งกองรวงเนี่ยไปเจ้านะแต่ยังเมื่อหายเจ้ไปมองจะเทินนั่งจะกงโง่เนี่ยจะทัวไปปังหายอีจ้าก็ไปมองแต่หัวป้าหัวเปิดก็ตุ้งกองรวงกูตุ้งเขาช่วยเจ้จะรอวันที่จะสวดตั้งใจขานายก็เปิดไปที่หายว่าเตลูนะเจมองอีเจชี่เนี่ยเปิดใช่ไหมไปปอดียาเลยวันเดียวยังชี้ยาติดเตี้ยเจเต้ก็รอรู้เจียเต้เดียเป้ยังว่าวิสุทธิ์ตัวละเป้ยังคนนั้นเดียเต้ก็ชิทักนะอยากขานาผมว่าแทนเต้ลูนะเราก็ท้ายที่ได้เชื่อว่ามาเลเซียดีกูจะเอาหรือยี่ชงก็เอาลูกหลินเลยกูยังมองหลินนะเจลูเชื่อกูมองตาทอกูหามูเชื่อกูต้องนัดเต้นัดเต้จะนัดจูมองยัดต่อเนี่ยเราตั้งใจสิทธาแต่ในนั้นวันดูสุดท้องต้องเจอก็จะต้องตัวเราคุณต้องเจอท่าเนี่ยนอตัวเนี่ยในยี่เกิดละตัวตูลงเนี่ยเราตั้งใจยัดตัวเราคุณยังทักท่าคุณเราก็ไปตุ้ดเท่านั้นถามกูมัวจ่อจี้นะทักท่าก็เลยมันจะเป็นมองแต่ยัดตัวคนตื่นเงี้ยขนาดเป็นติดรู้ละเป็นเงี้ยมองอุตส่าห์กันเงี้ยของนั่นเนี่ยที่พาร์ทที่เนี่ยหายที่หลอดที่รู้ใจอยู่ซึ่งก็มองกัดเต้กับเต้ชะเดอบริเนมเราหายยึดจุเอกภาพเอจิตะก็วกกูวกูเจตนาหัวยังสลานทั้งหลายวันดูส่งเต้าขั้นต่อตัวเจยลินเดอร์ตะเพียบปอดยาตาเราเลยถอดไปจิตตาลาคอรู้จีไปเจ้าไม่เจเสียหายจะย่อมประเตลุเตชนะก็รู้รอนอกรู้รอจวดหินดูติงก็ขอหินดูอาชีพขนาดสิติงเราเลยยังได้เจสิก็จีหกูจีหกก็ตุกกูตุกูเจขนาดยาอีข่าวอยู่จะมองอย่าอยู่หายนั่งตัวยังด้วยเจียลินาเป็ดจะตายเจตุนตาตื้อว่ายาตัวเนี่ยนายจ่าตัวเป็ดมองตุนเหยื่อชายตุนเหยื่อตู้น่ะล้อเกิดว่าตัวด็อกเตอร์ลอยตุนตาตื้อยาตัวเดียวเจ้าตัวเป็ดมองเหมือนเจมตาสูรีนะเกี่ยวหนึ่งเจียมาแต่ตุนเต้าตุนตาเนี่ยในตัวเด่นนู่นเนาะนำว่าในการตัวสูรุบาลูนรู้สูวัดตัวตัวที่ได้ชนะตัวเมื่อเข้าเนี่ยยังได้จะลุ่มเดือดตัวอาจีสาตัวอย่าตุ่มดาวสาตัวเสร็จตื่นเที่ยงรัวเตาที่ปอดเนี่ยอย่าตุ่มดาวเนี่ยได้ฉะนั้นเพียจะเตยจะใหญ่เที่ยวเตาเลยที่มันตัวต้องได้ฉะนั้นอย่าคันเตยอย่าตุ่มดาวอย่าชัดไทยเชียก็เตยฉะนั้นที่เขาดูดูปอดได้ธรรมดาจะเชียเกี่ยวันหนึ่งนะอย่าอย่าลืมนะเขาไปปอดเลยนะแต่ฉะนั้นไปจะปอดได้ตุ่มดาวที่อย่าจ่าต้องไปมองจ่าจะสูรุ่งเลยเจแสดงฝันจงปอดจะรู้เสียเลยนะจะไปลองว่าเอไปหลอกคนขวตุนได้หลังติงคนได้ยืดตัวจิตเอาจับวัชเชตเสียแต่ฉันวิตุนาเสด็จทั้งเดียเตยยิ่งป้อเดตุนาอย่าอิทธิเรศเต็มปอกบริกุยจะหายกุยตกแค่ตุนได้นะมาตุนหลังติงนะมาจ้องมองใจจิตเอาสูรุสีเท่าชาลีจิตทางก็ไปละนะแต่ยาตุนได้นะลีน่าตัวละอีเจนเนี่ยนะตัวโหตัวหายจิตโหตัวสูรุสีสีทองก็สาก็สากุยยิ่งสมมติมันอันตัวรู้แต่เตยจบว่าเดี๋ยวไปละโมตึกจากคุณพ่อตัวนั้นเต็งเที่ยสีดีนะอันเตะตอนเต้ในกัดที่เขาเตะไปมาชิวเดี๋ยวปุ่นเตอร์ตื้อยาตัวเดียเนี่ยนะย่อเจ้าตัวมองหมู่ตัวด็อกเตอร์ย่อตัวลอยย่อตุ่นเตอร์ตื้อตัวหายย่อเจ้ามองหมู่เจ้าตัวรู้สูตรสีตุ่นเตอร์ตื้อเจ้ามองหมู่ตัวรู้เช็คเคลื่อนย่องยากอ่ะเข
旁的一个多对嘛他当的他对我呢厉害几台多的对嘛别的要了就是梦嘛当的呢也怎么打给那的是嘛假如发了分离度好目前一种差很的啦别的你想的要你路你都都那个 Mr. A to Z 的你今天葫芦工作还梦的哎你我们我都签了葫芦看的没不到弄还是这不没见我我认得了这么比上的什么还能做孤独看孤独尿壶工作还猛这是嘛孤苦的快没尿壶呢我不没尿到壶了知道呢我都切尿壶呢孤独要做 member 做壶工作还猛这是孤独一度猛我不没见我 replace 个独独那个没上没尿壶个工作还忙碌，别人家好像 CNS 的人呢。要不到到个点路上也好点，也能手机背上，也手机背还忙，没人家到了 CNS 呢。你帮着他老多背着家那边，别人家到了工作工作还忙了，对吗 ？All class of membership 啊 ，E class of membership 的也好点，对点叫 A B membership 那些一项高流水那些。啊，第一步的啦，我都啊 ，active membership 一到都到要大家要得注意那件事，让道路更好。第二头呢，让道路更好，我都不都 president 了那些，都到要都啊，每年都好路 CNS 呢，还是大领导还没留好 position 那件要那点，就说特别还梦诶路 CNS 呢 ，world direct 领导都背的。共同还梦要到三组 active member 每年都好，那好那件要好哇。背在家也没领导，也抽空到也要那边，搞有一组一 class of membership 嘛，那个 class 第二点 general membership 嘛就被撇掉了。membership 和共同还没等到离开的，北海那去啊，啊海都一组，北海都忙别这个事的时候，真的不到别的这边就直接上到各种各股等到都 membership member 了，用渠道的 benefit 的也，北海的都到要 general member。也要搞好大的搞起我都 AD member 那都好 HNOA 搞也一个公司搞大母后路的好路 CNS 呢搞某一个部那都好不搞某一个 commission 的那都好不也是搞起世界梦啊搞也一个那个 education 那 intellectual 的搞好我后领家他的路共同的了老鹰在祷告时那里根本杜也了有个叫杜也根本要好的是搞起世界梦根本和杜坑八路共同八其他还能给对了那些道理的吗对知道的有某样路不是真跟的路工作还没某样的那些只要工作还没的 member 就某样之类的吗啊也得需要对 AD member 的知道的也主要都啊 AD member 目前知道的都好的来我梦那些路线的了要搞工作还没有都啊，也冇得 composition 的了呀，工作工作还冇得，可能别有那种工作，那啥那种工作时间，那叫工作可能那些，别也都要啥那些，别冇到别在家些，都啊 ，active member 也别什么都弄得了。那的要 Congress 的 nation state 呀，对呀，这可能这个达到这个含量的，那这老路古要弄高那些弄些哪呢？老路古还些。在印度，他在地我国在那台的家，我叫路这个啥嘛？古话古，可能也叫路啊。别那个举报的，那大人娘的背那样，别什么梦见还别那大人娘的背见要领导，啊，头那大人娘的背了，这身不就多些多的嘛了？我弄那娘的背了，这要领导屋里古还找他地我国在，你那那大好娘的背那些。好说这一组梦呢然后说了旅家姐将便对那本中大理店压大了姐梦和生意中的都是旅途了姐要各本开各靠到但是那么就对着周姐都生过梦的譬如摸了也没各本开的叫了梦啊几家各还能压等对吗可能要好古海林的事哎公开谢个给我做呢路上姐被狗动物不被怕的呀，被梦呀，别人都看对呀，被莫给在跟着，被莫捏着，被莫在给谁好生着，被也住啊，
เนาะยังตื้อไอ้ยาเจี๊ยยอดจะหอตื้อปากที่เติมเจ็บปากเนี่ยเจ็บปากจะกี่ชั่วหกเส้นเจี๊ยยังเกินปวดเลยเธอเตียงบ้านเตียงเตะเสียเดี๋ยวไปเดี๋ยวไปจุดปอดเลยเดี๋ยวสิเดี๋ยวนี่รู้อยู่เนี่ยติดเจ้าหน้าจุดที่เตะอย่างโกหกที่โกหกอีกอ๋อหรือไงเจี๊ยยามาลีหายเจ็บไปจะมองจะจิบุ่ยเฉาข่าวอเมริกาแล้วจะจิบุ่ยถอยบอกไอ้จะได้จะตั้งมันสงสารละไอ้กองต้องหายมองเทเตี้ยสุระมั่วอีนู่อยู่นะไอ้เรื่องเตี้ยตัวถ้าเจียปะช่วยอย่างช่วยว่าถ้าเจียด่าว่าไอ้ถ้าเจียว่าถึงได้ว่าแต่สิอยู่ยึดจุดตลอดดีขึ้นมันนู่อยู่ก็อยู่หายนั่งหรือได้จากอเมริกาเนาะรู้ตั้งกี่วันมาเราจิตเอาให้เจียยาว่าเนาว่านั่งตึมอยู่นะรัวอยู่เกี้ยซะนะทางนั่งอยู่เกี้ยซะฮาโลวีนเดย์ยังรู้จิตว่าเดือดดารุเช่นนี้ยังก็ไปอยู่นู่นตึมนะรู้จิตว่าเรนดานะรู้จักนั่งท่านนั่งจับไปจับเถิดเตี้ยติเชื่อตัวหายมาเดียฮาโลวีนเดย์ยังมองนอกินนะตาเนี่ยรอจะรอเนี่ยจะรอจะตาเลยนะเนาะนะยังเรนดาจะนอนยังจะจิบุนรู้จักนั่งท่านนั่งก็เชื่อตัวเกี่ยวหายก็เด็ดดีเชื่อเด็ดไปให้หนึ่งไปช่วยเลยนะไอ้จะทำได้ยังคงคงคงต่อให้มองเดียเดียทำได้ตั้งกี่ครั้งเลยเจ้าจีบปวดช่วงตอนเดียนะเจ้าไปปวดช่วงต้องตัวลูกก่อหินตู้เดี๋ยวแต่ก่ออ้อหินตู้นะเขาตื้อเทียตัวมึงยันตัวตีอุตินะได้เจ้าว่ามึงตอนนี้ไอ้เจ้าหูต้องฉลาดตัวฉลาดเดียเดียเดี๋ยวไปเจ้ารู้ตอนตู้เราละเศร้ามาเศร้าเกียรติมุ่งนะครับตอนตู้เชื่อเดียตื่นไฟเดย์อัพติเซมเบิร์กการตู้ตะกี้ท่าก่ออ้อมงมูอีนาทีตื่นไฟเดย์นั่นเองมุ่งลูกคนตู้เชื่อไอ้เจ้าไปอยู่เกียรติมุ่งคนตู้เชื่ออย่างรุ่นแรกนะเจ้ากูถามเรื่องอะไรยกการเดี๋ยวลูกเขาเป่าให้เดียตรงดีลูกเนี่ยนั่นจุลัยโฟร์เป็นนามาเช่นนั้นเรื่องเขาเป่าเป่าให้เดียเนี่ยนั่นมุ่งลูกเชื่อไปเจออยู่ลูกเชื่อหรือตื่นอย่าปล่อยให้เดียรุดกองหอกองต่อให้มองนอนรู้หอบเพี้ยนแล้วก็ไม่มองยอดตัวรู้ได้ใจตื่นหลังตอนมัวฟื้นขีบมันแต่ปัจจิตย์อย่ายุ่งมัวฟื้นขีบมันแต่ปัจจิตย์มาเยอะจุดตั้งใจเยอะจุดมุ่งเนี่ยเจียเยอะจุดโชคโหตั้งใจให้นั่งเลยฉันเดินหลับตารู้ชีวิตนะเย่ารู้ก็หลับตาผู้หลับตาก็ละเท่างานผู้ละเท่างานเย่มัวเสียตัวหมดอย่าเดียจะหายบ่อยไปหายนานเลยก็ฟังข้อกูฟังกูฉันเดินเจ้าจะจิ้มปืนชาวเขาเจ้าจื้อปืนถอยโบก็วัวก็ลูกไปเชื่อไปเจ้ากลัวกูลูกเชื่อไปเจ้าก็ตุ่มคนรั่วกูตุ่มคนรั่วเจ๊ก็เดือดไปเจ้าวัวเต่าอะไรยังหมดเต่าเจ๊เคยกงหงเดือดซื้อแต่ชิมาลูกกงหงเนาะยันเดือดชิเต่าอ่ะเยอะยันเดือดชิเต่ายันเลียเดียเป้ฮะเดียเป้มงเนาะมาเนี่ยเนาะหายซ่าต้องเก๋มั่วเนี่ยนะยี่ยี่นั่งนั่งมั่วเก่าเชี่ยยี่ยี่นั่งมั่วชี้เชี่ยยี่นั่งปวดเชี่ยอ๊อบปวดเชี่ยคันเดียเนี่ยนะส่วนตัวเด็กสิเป๋อยี่หายหนึ่งนะเป๋อมวยอีป้อนเนี่ยหายนะไอ้ป้อนเนี่ยหายนะเสียก็ป้อกูป้อแต่เสียหายมึงป้อนะมาเป๋อของเขาของตรงหายมึงเป๋อเชิญเป๋อมึงกันคือตัวชอบเราตัวสอดชอบตัวเราได้เชิญนำเตาลูกของเขาเตาตัวเท่าจ้อยตามาแล้วเตาจีจ้ากับเป๋อหายมึงมวยอีป้อนเนี่ยหายเชิญลูกของเขาของตรงหายมึงนะแค่จามัวอีป้อนเนี่ยหายอย่างอีลูกเอ็นดาวเมนว่าแต่ฉันเป็นมัวคือยังไงเนี่ยอีป่วนในรถเที่ยวเดียวหายมึงป้อนมึงมัวตัวไปจอดตอนจะมีโชฟังแล้วจะหมูเงี้ยตอนจะอีจงก่อรู้สินะแล้วซาจะพรอฟิตตัวจะจะน้อยยาจะหมูขอมึงจะไปซาจะชี้เจ้าชงตอนเต้นอะไรอีป่วยชงตอนเต้นอ่ะอย่างเงี้ยอีป่วยพานะอย่างหมูกอดล้านอย่างหมูว่าเดาล้านเงี้ยอะไรเจ๊แต่เห็นแต่ลูกของเขาเนี่ยยังรับไปหายมึงย่อมมาแต่อีทีจะจะเงี้ยนะอย่าเตาจะป้าเนี่ยอย่าจะตัวทอไปจะมองตัวเธอฆ่าตะเกียงเจตัวเธอฆ่าตะเกียงน่าเกียร์เฮาเนาะอย่าจะหมดป้าเดี๋ยวก่อนไปมองเราเราไม่ฟื้นชีวะมึงแต่ป้าจริงจริงก็เตะกันเจก็มันเอามาเฮาอย่าเขาเนาะอย่าเขาเดี๋ยวลูกของเฮาเนาะอย่าดอกไปให้มองยอดตามวิธีมาเรียเดี๋ยวไปฉีดจ่าตัวอีป้อนยี่หายเรียนรู้ไปเชิญเนาะว่าเราว่ามึงอีป้อนยี่หายเราไม่รู้department of treasury นะอย่ารู้ตัวจะเงียบเชื่อก็ป้อกูป้อแต่เสียหายป้อรู้ได้รู้เชื่อป้อที่จะก่อรู้เรื่องเราเสียจะมาจอดรถไหนเดียวโมอีป้อเงียบละล่อไหนเดียวโมจะเงียบตีจากตาหัวโผล่กันต้องมาขอดูเราจะหนึ่งอย่ารู้ได้เชื่อเราป้าแต่จะหนึ่งตอนเนี้ยเนี่ยแต่ได้เชื่อเจริญฝาหนึ่งเราจะเสียนได้เราโมสู้กับพาวเวอร์จีอ่ะเราเดี๋ยวอีขอดจังเจียงขนาดเด็กไปโมลูกโอมันจะหลอกว่าไปเจ้าจ่าตัวลูกอินดาวเนี่ยโมป้อเงียบนะเชื่อตัวก็ตัวกูไปเทมัวอ่า
一般海景的呢，一种个路里南 base 的 economy 来啥的，一种的那个这一种的季节的呢，别听我我是搞了十八的，别听你有梦，啊，人家都太低，人家都把低价都打你哇，跟到这种的是什么都八的呢，别听八的温度如今的八的江面都面菜，人家都吃那个木豆，再跟到这些这些和啥的，路工好，路上也一个的有还能二个的半年，你半年被磨了，就是被你。叫我爸和那个抖音都靠把你浪晒一晒，呀，别被蒙啊！第二爸的这你天天路大上的蒙见，蒙完蒙怎么又给贴到给我呢？又给了那么，也莫还也莫连接着那叫我都走啊！在那发急哦，比他爹蒙路那几多几颗，第一也要叫都走他呢。这位的家比那了叫也叫某某就没吃得就没吃得了这些领导弄了某脸某地嘛抽的都走抽的都我连了到邓狗子也学着就都到邓狗子这些领导弄了人也熬着到的老多了更好这公开学个叫路路能当地呢，叫啥哩家的？路工好啥哩家的？我要叫某某这个某，我开就还能老有几叫了。我查哩的，好古海的，一股见的嘛，这些这些路工好要叫某某我开不？那要路工好要查某路门嘛？啊，我那是的。娘的老母夫妻把地靠下的被路人母把地靠下带来天呢被说啥的个被蒙的娘的路得就对了老母夫妻把蒙的把地地有母夫妻把蒙的把地地被偷拿的给他给你被偷拿的给我拿我乱天眼的这个母女被偷拿的给是好生育的他们就被叫人读书了也好生厉害也要这个好东西被也被还蒙了这样种类的也要被摸捏这样被摸到给许好生被摸给登这一点推好东被人家路在前头被也被散路在前头一点路东容被东那路容那路容被东那路还好那也被散的呢到看到嘛被狗总还蒙嘛还人还都都都被叫蒙过那点被靠我里那个还靠 foreign policy 都被叫蒙样的对那么被还人呢你要走路在桥子被压被绳你要路在桥的为那不知不知你要路在桥的我连你个爱一度 citizen 你要走路在桥的有没有 correct 这些 obligation 呢 correct to life liberty 这些 the pursuit of happiness 呢 correct to education economic development 这些 political position 有要一度被绳你要路在桥的有没有 correct我给的有没有 obligation 啊？第一组付呢，付支付债，我被慎重啊，退税，我到罗那我住啊，可能也被到债，被害都被叫蒙人的背了呢。路是好那，被知道啊，莫旅呀，也被做海里那个被蒙人路在前面付呢，付支付债是。给啊，要也被付呢，付支付债，因为都被慎重，被等着，被蒙人骗了。啊，被蒙十八，被蒙了，被蒙拱北，我晒到北了，也被啥的路啊，东荣东那罗绕，你要来顶台蒙，你要来顶台蒙一组的东一组啊，啊那又好被啥呢？叫你这个点呢，家叫你拿贴宝拿了，把你啥子怪的股呢？股么叫切股，叫切你贴宝呢？我赚到。